โอ้ย ข้อยเลยดีใจมื้อนี้ ข้อยเลิกงานแต่เว็น ข้อยก็เลยฟ้าวเอาหมาข้อยออกย่าง ข้อยละคิดฮอดเขา ต้องเลาะต้องต่อย ไปทุกอย่างมาทุกอย่าง เฮ็ดจั่งใด ข้อยก็เลยได้ย่างนำเขา ดีใจมื้อนี้เลิกงานแต่เว็นซั่นเด้ ข้อยก็ฟ้าวแล่นมาหาเขา ข้อยคิดฮอดข้อย ก็คิดฮอดหมาข้อยเด้พวกเจ้า พวกเจ้าคิดฮอดคือข้อยบ่ มีหมาก็ฮักเขาแพงเขาเนาะพี่น้องเจ้าค่ะ อากาศบ้านข้อยก็ดีดีแล้วเด้อตอนนี้ เริ่มงามแล้ว ดอกไม้ดอกตอกก็ออกอีลุ่มตุ้มปุย เนี่ย ต้นแอปเปิลกะข้างบ้าน ผู้นั้นกะกำลังออกงามงาม ทางนี้กำลังกะย่างไปนำทางมานำทางอยู่ซี้แหละ คิดฮอดหาหมาก็ได้พากันย่าง เอาบรรยากาศมื้อนี้ บ่ฮ้อนแล้วก็บ่หนาว ลมก็บ่มี อากาศรู้สึกค่อนข้างฮ้อน หักบด อุ้ย มีแฮงพี่น้องค่ะ อันประเทศฟินแลนด์นี่ ยามฤดูฮ้อนนี่ โอ้ย งามสบายหูสบายตา บ่อยากไปไสมาไส หมาข้อยก็คงจะความพุ้น แล่นหากัน ตุ้ยปุตุ้ยปุย พาหมาย่างเล่นก่อนเด้อพี่น้องเด้อ ไปย่างเล่นนำกันเนาะ ฮอดไสก็ว่ากัน สวัสดีค่ะ